చెప్పు. హాయ్ గైస్. మిలకపాయి. హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ అండ్ ఆర్డినరీ మిస్సెస్. ఈరోజు వీడియో వచ్చేసి నేను ఫ్రిడ్జ్ని ఎలా క్లీన్ చేసుకుంటున్నాను, ఎలా ఆర్గనైజ్ చేసుకున్నాను అనేది అన్నీ చూపించాలనుకుంటున్నాను. సో ఉగాది కూడా ఎలాగో వస్తుంది కాబట్టి మొత్తం ఇల్లంతా అయితే క్లీన్ చేయబోతున్నాను. అందులో ఫ్రిడ్జ్ ఒకటే ఇప్పుడు ఈ వీడియోలో చూపిస్తున్నాను. మీరు నా ఛానల్ని కొత్తగా చూస్తున్నట్లయితే మర్చిపోకుండా సబ్స్క్రైబ్ చేసుకోండి. ఇంకా లేట్ చేయకుండా ఈ వీడియో స్టార్ట్ చేసేద్దామా. హాయ్ గైస్ చెప్పు. హాయ్ గైస్. లవ్ యూ ఆల్. ఇంకోసారి చీకట్లో బయటకి పల్లీసును చైనా చెయ్యి పట్టుని చిన్నగా వెళ్తా. ఓకే, గుడ్ జాబ్.
ఇది Aye. కాదు, మిలకపాయి. మిలకపాయి. ఈ వీడియోని ఇక్కడితో ఎండ్ చేస్తున్నాను. మీకు కానీ ఈ వీడియో నచ్చితే లైక్ చేసి షేర్ చేయండి. అండ్ ఇలాంటి మంచి మంచి వీడియోస్ చూడాలి అనుకుంటే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.